안녕하세요. 얼핏닥터 신정민 원장입니다. 오늘 영상은 책 하나를 소개하면서 시작해볼까 합니다. 바로 호흡의 기술이라는 책인데요. 이 책에서 여러 가지 만성병을 예방하고 운동 능력을 향상시키고 수명을 늘리기 위해 코호흡을 할 것을 강조하고 있습니다. 건강에 나쁜 과호흡과 반대로 날숨을 늘리고 들숨을 줄여서 적은 호흡수를 유지하는 호흡을 하려면 코호흡을 해야 된다는 건데요. 저자가 코를 밀봉한 상태로 며칠간 구강호흡을 하는 실험에 참여해 몸에 나타나는 여러 가지 반응을 적나라하게 서술해 나가는 과정이 재미있습니다. 구강호흡이 만드는 건강 문제는 정말 많습니다. 상악이 앞으로 자라지 않고 하악이 적당하게 발달하지 않아 가로 길이는 좁고 세로 길이가 긴 얼굴이 되며 자연스레 치아가 들어갈 공간이 부족해지면서 삐뚤빼뚤해지고 부정교합이 발생합니다. 또한 에어웨이를 확보하기 위한 보상 반응으로 불균형한 자세를 만들어내어 거북목, 두통, 어깨 통증의 원인이 됩니다. 혀가 아래로 떨어지면서 코골이, 수면 무호흡증이 생기기도 하고요. 코로 하는 호흡은 박테리아, 바이러스와 같은 이물질을 걸러주고 점막을 촉촉하게 해서 산소가 쉽게 폐에 흡수될 수 있는 환경을 조성하는 반면 구강호흡은 이 필터링 기능이 떨어져 공기가 차가운 상태로 폐에 도달해 산소 흡수율이 떨어집니다. 이로 인해 건강에 나쁜 호흡인 가호흡을 하게 되면서 뇌를 포함한 장기와 인체 조직에 전달되는 산소량이 부족해집니다. 숙면에 취하기도 힘들어지면서 만성 피로에 시달리게 되며 집중력도 저하되고 주의력도 떨어지게 됩니다. 인생 전반에 걸쳐 우리 건강을 해치고 얼굴 성장에 악영향을 미치는 중요한 원인을 하나만 꼽으라면 저는 호흡이라고 말씀드리고 싶습니다. 제가 강조해서 말씀드리는 나쁜 자세 습관도 사실은 호흡을 하기 위한 보상적인 자세 패턴에서 발생됩니다. 턱위치를 교정하고 척추를 재정렬하는 치료를 해나가다 보면 에어웨이가 확보되면서 환자분들에게 생기는 변화에 놀라게 될 때가 많습니다. 우선 코막힘이 좋아지면서 숨쉬는 것이 편해지고 코골이나 일가리가 줄어들고 수면의 질이 좋아지고 피로감이 주는 등 주관적으로 느끼는 증상의 지표들이 호전됩니다. 또한 이미지로 보면 공기가 흐르는 기도의 직경이 증가하고 공기 한기량이 늘어나서 엑스레이 영상에서 검정색의 비율이 늘어나는 것입니다. 그러면 여러분들의 에어웨이가 건강한 상태인지 제대로 호흡을 하고 있는 상태인지를 파악하는 방법을 몇 가지 알려드리겠습니다. 첫 번째, 목젖이 잘 보이지 않는다. 아 하고 입을 크게 벌렸을 때 목젖은 높이 달려있고 위에서 아래까지 목젖 형태가 뚜렷이 보여야 합니다. 정도에 따라 4개의 등급으로 나눌 수 있습니다. 목젖이 늘어나면 상부 기도를 막아 흡입되는 공기 흐름이 빨라지고 빨라진 공기가 점막을 떨리게 만들어서 코골이를 유발할 수 있습니다. 두 번째, 어금니가 혀에 가려서 보이지 않는다. 사진처럼 혀가 어금니와 겹쳐지지 않아서 아 하고 입을 벌리면 치아가 다 보이는 상태여야 정상입니다. 이 사진처럼 혀에 어금니가 가려 보이지 않는 상태라거나 양옆에 이빨 자국이 찍힌다면 구강 사이즈에 비해 혀가 지나치게 큰 것으로 에어웨이를 막고 있고 호흡 부전을 갖고 있다고 이해하셔도 되겠습니다. 세 번째, 목이 다른 사람에 비해 굵은 편이다. 목둘레가 43cm 이상인 남성과 40cm 이상인 여성은 기도폐쇄 위험이 현저히 증가한다고 합니다. 뒷목, 앞목에 근육이 경직돼 있거나 많이 발달해서 굵을수록 또 체질량 지수, 즉 비만 지수가 높을수록 에어웨이가 폐쇄되는 호흡 부전을 겪을 가능성이 크고 수면 무호흡증, 코골이 빈도 등이 증가합니다. 네 번째, 입 크기가 작다. 입 크기로 그 사람의 구강 내 용적을 예상해 볼 수 있습니다. 입이 작은 사람은 앞봉이 좁고 치아에 크라우딩이 일어나기 쉬우며 후두가 낮아지고 기도가 좁아져 있습니다. 입을 최대한 벌렸을 때 남자는 9cm, 여자는 3.5cm는 되어야 합니다. 다섯 번째, 발치 교정을 했다. 치아를 제거하고 남은 치아를 뒤로 당기는 교정을 한 경우
구강 용적이 좋아지고 입이 작아지게 되면서 숨 쉴 수 있는 공간이 줄어들게 됩니다. 코로 숨쉬는 바른 호흡, 건강한 삶의 기초입니다. 이상 여러분의 바른 얼굴을 찾아 건강을 드리는 얼핏 닥터 신정민 원장이었습니다.